నిద్ర బాగాలేకపోతే బరువు పెరుగుతారు. దేర్ ఇస్ నో అదర్ ట్రూత్ అండ్ దట్. నిద్ర బాగాలేకపోతే షుగర్ పెరుగుతుంది. డయాబెటిక్ పేషెంట్స్ కి క్లోజ్ టు 3 to 4 times స్లీప్ ఆప్నియా ఉంది అదే నార్మల్ పేషెంట్. షుగర్ వల్ల స్లీప్ ఆప్నియా వస్తుంది, స్లీప్ ఆప్నియా వల్ల కూడా డయాబెటీస్ వస్తుంది. ఇన్ఫ్లమేషన్ అనుకోండి, ఒబిసిటీ అనుకోండి, వాట్ ఎవర్ ద రీజన్ ఇస్. హైపోథైరాయిడిజం ఉందనుకోండి, దాని వల్ల పీపుల్ స్లీప్ ఫర్ ఆల్ వెరీ లాంగ్ టైమ్. థైరాయిడ్ పేషెంట్స్ చాలాసేపు పడుకుంటారు. అదే హైపర్థైరాయిడిజం లో దే హ్యావ్ ఎక్స్ట్రీమ్లీ బ్యాడ్ స్లీప్. కొంచెంసేపు పడుకుంటారు, మళ్ళీ లేచిపోతారు, కొంచెంసేపు పడుకుంటారు, లేస్తారు. యాంగ్జైటీ ఉంటుంది. రెండో స్లీప్ ఎఫెక్ట్ అవుతుంది కదా, బికాస్ దట్స్ గోనా ఎఫెక్ట్ ద థైరాయిడ్ యాక్సెస్.